มาร่วมงาน ว่าเป็นประเพณีก็ว่าได้ ปีที่แล้วพ่อบ่ได้มาแม่นบ่ ปีที่แล้วเขาเห็น ก็ปีเรื่องโควิดเนาะ ครับ ก็คืออันช่วงนี้ช่วงบ่ออกงานครับ ไหว้ครูบ่ตรงกัน ก็ได้มีโอกาสได้มาร่วมนำกัน เพราะว่าก็ต่อไปก็คือสิบ่ได้ตรงกันดอก เพราะว่าครูบาอาจารย์ก็คือผู้เดียวกัน บ่ว่าจะเป็นพ่อปอ แม่หวี ครับ ก็อันนี้ก็เป็นครูบาอาจารย์อีหลีที่เกิดมาพ่อก็ได้ยินชื่อโลดว่าปอฉลาดน้อยส่งเสริม ฉวีวรรณ ดำเนิน ก็เป็นครูบาอาจารย์ในด้านศาสตร์ศิลป์ เรื่องร้องเรื่องรำ หาคนที่เปรียบเสมือนหรือคือหนึ่งยาก เพราะว่านี่ก็เป็นปรมาจารย์แล้ว ครับ สิ่งที่พ่อภาคภูมิใจก็คือลูก นั่นก็คือลูกบอย ที่เติบโตแล้วก็พ่อได้สร้างได้ผลักดันมา จนได้มาเป็นผู้บริหารหมอลำใจเกินร้อย ทั้งนี้ทั้งนั้น บอยสิสำเร็จบ่ได้ ถ้าหากว่าบอยบ่มีความจริงใจ ถ้าหากว่าบอยบ่มีความกตัญญูกตเวที ต่อพ่อ ต่อแม่ ต่อครูบาอาจารย์ ฉะนั้น ผู้ใดที่มาสัมผัสในความเป็นบอย ทุกคนสิเข้าใจและสิฮู้เองว่า บอยเป็นคนที่กตัญญูกตเวที ต่อพ่อต่อแม่ ต่อครูบาอาจารย์ บ่แม่นผักชีโรยหน้า บ่แม่นคนสร้างภาพ คือคันคนสร้างภาพเฮ็ดหยังก็คิดว่าก็ได้แค่ภาพ แต่ความเจริญมันสิบ่มี ฉะนั้นความเจริญก็คือพ่อปอเพิ่นว่า ก็เกิดจากความฮัก ความสามัคคี ต่อองค์กร ต่อหมู่ ต่อพวก ต่อคณะ ถ้าหากว่าหัวหน้าว่าแล้ว คันลูกน้องขัด ผู้นี้ก็ขัด ผู้นี้ก็ขัด พากันไปเส้นนี้เด้อ จั่งทางจั่งดี เอ้า บ่เชื่อฟังหัวหน้า ผู้นั้นผู้ลางคนอวดดีก็ออกไปทางอื่น ไปตกหลุมสะพานขาด เอาไปมาเลยบ่ได้แสดง แต่ว่าคันว่าหัวหน้าว่าไปทางนี้ ไปพร้อมเพรียงเฮียงหน้า คันแม่นรถรั่ว รถยางแตก ตกหลุม รถติดลม รถพัง มันก็ได้เบิ่งกัน ก็ได้ซอยเหลือกัน ได้ดูแลกัน มันก็ไปฮอดจุดหมายปลายทาง ก็บ่เสียการเสียงาน ลูกเต้าคือกัน มาจากหลายหม่องหลายที่ บางคนก็ผ่านหลายเวที ผ่านหลายคณะมาแล้ว อันนั้นก็คือหมายถึงว่าทุกคนก็ได้ประสบการณ์ ได้บทเรียนมาแล้ว แต่พ่อขอบอกเด้อลูกเด้อ บ่ว่าสิอยู่ไสก็ตามซ่าง ให้ฮักหม่องหั้น แล้วก็ขอให้อยู่ ถึงว่ามาอยู่หม่องนี้แล้ว คิดว่าสิดีบ่ดีก็ตามซ่าง ก็คือคุณข้าวคุณน้ำ คุณข้าวคุณน้ำ ความเป็นอยู่ที่ดูแลลูกเต้า พ่อครัวแม่ครัว ก็ให้ลูกให้มีความกตัญญูต่อเพิ่น อยู่แล้วสิไปสิมาก็คือพ่อปอบอก ให้บอกให้กล่าว หาเทื่อเฮาไปบ่มองก้มบ่บิดกลับมา หัวหน้าเพิ่นยังสิเปิดประตูรับ หรือผ่านไปผ่านมาบ่มีหม่องหลับหม่องนอน หัวหน้าเพิ่นยังสิได้มาเพิ่งพาอาศัยได้ ฉะนั้นไปไสมาไสก็ตามซ่าง ให้ฮู้จักคุณ เป็นข้าวคำเดียวเงินบาทเดียว นั่นก็คือเป็นบุญเป็นคุณแล้ว ฉะนั้นลูกมาอยู่นี่สิ่งสำคัญ คณะเฮาตอนนี้ก็คืออยู่ ถือว่างานนี้คือระดับประเทศแล้ว ก็คือยังไม่มีคณะไหนที่จะทำได้ ทั้งๆที่ยังไม่ปิดรับ ของบอยศิริชัยก็คือใจเกินร้อยก็คือ 200 กว่าคิว 200 กว่างานแล้ว บ่แม่นว่าหัวหน้าสบายเด้พี่น้อง ลูกๆ หัวหน้านี่บ่ว่าทุกคณะ หัวหน้าสิเมื่อยกว่าลูกน้อง บางคนสิว่าเมื่อยไสน้อ นอนก็นอนห้องแอร์ รถก็ขับรถหรู กินก็กินสบาย แต่พวกนั้นมันบ่แม่นสิ่งสบายเลยลูก สิ่งสบายก็คือเนี่ย อยู่เทิงหัวเฮากับอยู่ในใจเฮา คันสมองปลอดโปร่ง ใจสบาย นั่นก็คือความสุขความสบายแล้ว แต่ตราบใดที่ว่าแม่นขับรถบีเอ็ม แม่นขับรถเบนซ์ แต่ว่าในสมองมีแต่ความเครียด มีแต่ปัญหาเนี่ย มันบ่เป็นความสุข มันบ่ได้สุขสบาย จริงอยู่ อาจสิบ่ได้ไปแบกบักจก บ่ได้ไปขุดดินขุดทราย บ่ได้ไปหิ้วถุงปูน แต่คิดเฮ็ดจั่งใดลูกเต้าที่มาอยู่นำกัน สิมีรายได้ เฮ็ดจั่งใดลูกเต้าสิมีเงินมีทองไปให้พ่อให้แม่ เฮ็ดจั่งใดคนสิบ่ได้ดูถูกว่ามาร้องมาลำ มันสิได้หยัง มันสิมีหยัง เป็นหยังบ่ไปเฮ็ดการเฮ็ดงาน บางคนจบปริญญาตรี จบปริญญาโทมา เป็นหยังคือมาอยู่หม่องนี้ เป็นหยังคือบ่ไปเฮ็ดงานประจำที่สิได้เงินเดือนตายโต แต่ด้วยใจฮัก บางคนก็อยากเดินตามฝัน อยู่ตรงนี้เป็นหม่องที่ว่า สำหรับพ่อนะ พี่น้อง ลูกๆ บ่ต้องไปย่างหา บ่ต้องไปวิ่งหางาน หัวหน้าเป็นผู้หาอยู่แล้ว ลูกๆ มีแค่หน้าที่ว่าเฮ็ดตามหัวหน้าสั่ง แค่นั้นลูกๆ ก็ได้เงิน ลูกๆ ก็ได้มีงานทำแล้ว ตอนนี้ระดับปริญญาตรี ปริญญาโทก็ยังแล่นหางานอยู่ก็มี อันนี้ถือว่าพวกเฮานี่ถือว่าสบาย บ่ได้เฮ็ดงานตลอดปี หรืออยากเฮ็ดตลอดปี หัวหน้าก็พาหาเงินได้ มันอยู่กับลูกๆ ว่าลูกๆ พร้อมสิสู้ไปนำกันบ่ เรื่องเงินเรื่องทองหัวหน้าพาหาได้ แต่อันนี้สำคัญก็อยู่กับลูกกับเต้าว่าลูกเต้าสิให้ความร่วมมือบ่ ฉะนั้นอยู่ตรงนี้ก็ให้ฮักตรงนี้ ให้ฮักกันแพงกัน ทุกคนคือลูกแม่เดียวกัน คือลูกแม่แตนเบิดทุกคน ฉะนั้นมีหยังให้คุยกัน อย่าจับกลุ่ม อย่าอิจฉาตาร้อน อย่าริษยากัน ให้ส่งเสริมกัน ความฮักความสามัคคีคือความเจริญ สิ่งที่พ่อภาคภูมิใจก็คือนี่ล่ะ เห็นลูกเห็นเต้าเจริญรุ่งเรือง เห็นบอยเจริญพ่อก็ดีใจ เห็นนกเจริญพ่อก็ดีใจ เห็นบูธไปได้ดีพ่อก็ดีใจ แต่มื้อคืนนี้ก็พ่อกับพี่น้องบ้านระเบียบก็ได้ไปซอยลูก ก็คือลูกแม่น ลูกแม่นก็สะดุด เพราะว่าลูกแม่นก็มาเฮ็ดในช่วงที่โควิด บ่สามารถสิไปลำตามเจ้าภาพว่าจ้างได้ ก็เลยเฮ็ดให้แบบต้องสะดุด แล้วก็ต้องได้เบรกก่อน แต่ก็บอกลูกว่าบ่ให้ท้อ บ่ให้ถอย ก็ตั้งหลัก ตั้งสติดีๆ แล้วก็ค่อยย่างใหม่ ค่อยเดินใหม่ ฉะนั้นลูกๆ อยู่นี่ พ่อคิดว่าทุกคนวาสนาดีที่ได้มาอยู่หม่องนี้ เงินทองบ่อึด แม้แต่ถือโทรศัพท์ซื่อๆ พวกลูกก็ได้เงินแล้วตอนนี้ เพราะว่าตอนนี้ให้พ่อบ้านกกอก ว่านั่นคือรายได้ของลูกๆ โดยที่หัวหน้านี่แหละ หัวหน้าและคู่บุญของหัวหน้า เฮ็ดให้ลูกๆ ได้มีรายได้ เกิดรายได้ขึ้น แล้วก็สร้างรายได้ แล้วก็สร้างชื่อเสียงให้ทั้งลูก ให้ทั้งพ่อ ลูกดังพ่อก็ดังไปนำ เพราะว่าไปไสเขาก็ถามว่า บอยมาจากไส บอยก็บอกอยู่ตลอดเวลา เป็นลูกพ่อ มาจากพ่อ ฉะนั้นคนบ่ฮู้จักพ่อ คนก็ต้องค้นหาพ่อ คนบ่ฮู้จักพวกลูก คนก็ต้องค้นหาลูกๆ ฉะนั้นให้ฮักกันสามัคคีกัน สิ่งที่สำคัญก็คือตั้งใจเฮ็ดงานในหน้าที่ที่หัวหน้าเพิ่นมอบหมายให้ ความเจริญเดี๋ยวก็เข้ามาหาลูกเอง จั่งใดก็ขอให้ลูกๆ ที่อยู่นี่ก็อยู่ตลอดรอดฝั่ง แล้วก็ให้มีสุขภาพกายสุขภาพใจ ให้มั่นคงแล้วก็แข็งแรงเด้อลูกเด้อ ให้ประสบความสำเร็จสู่ผู้สู่คน ให้เป็นที่รักใคร่ของผู้พบผู้เห็น บ่พอดีก็ดี บ่พองามก็งาม บ่พอม่วนก็ม่วน ให้สิบบ้านซา ให้ห้าบ้านลือ ให้เหลือกินเหลือใช้ คือหัวหน้าบอย สิริชัยเด้อลูกเด้อ ขอบคุณพ่อเอกนะครับ ที่ได้ให้โอวาทนะครับ